ต้นเด้อพี่น้อง กุ้ง กุ้ง สบายดีทั่วโลกจ้า พบกับช่องรจนาพารีวิวตลาดนะคะ นี่กุ้งเต้น กุ้งเต้นจานเท่าไหร่นี่ปะ 50 50 บาทเด้อค่ะเด้อ เบิดนี้ เสื่อม 100 บาทเด้อพี่น้อง 100 บาท 100 บาท 100 บาทนะคะเนี่ย ปลาเสื่อมนะจ๊ะ ปลาเสื่อมเด้อค่ะเด้อ 100 บาท อาหารบ้านเฮาเด้อค่ะเด้อ ไผคิดฮอดบ้านเบิ่งเอานะคะ มีแต่เมนูปลา เมนูกุ้งนะคะ อาหารสวนนะคะ นี่นะจ๊ะ ตลาดนัดเลยค่ะ ประมาณนี้นะคะ ตลาดนัดสกลนคร ตลาดนัดจ้า มีเลือดแปงด้วย เลือดแปง เลือดแปง ชมตลาดนัดด้วยกันนะคะ ไปดีทั่วโลกเด้อค่ะเด้อ ไอ้นี่ ขออนุญาตรีวิวนะคะ ครับ เบิ่งปลาช่อนหน่อยพี่น้อง โลละ 180 บาทบ่ อ๋อ ใหญ่แท้วะ ตัวใหญ่เลย บ่แม่นตัวละโลพุ้นบัดนี้ ตัวละ 2-3 โลพุ้นบัดนี้ ครับ มัน 2 โลนี่นะ บ่ ตัวใหญ่ขนาดเลยพี่น้อง ป๊าด ลง ตัวใหญ่โลเท่าไหร่นะครับ ลงต้อนเอาบ่นี่ เลี้ยงเอานี่ 180 บาทครับ 180 บาท ปลาช่อนเด้อพี่น้อง สวยมากเลย เบ้อเริ่มเลย นี่ อันนี้ไซส์กลางเนาะนี่ เจ้าเลี้ยงเอาบ่ปลา สูบสามาครับ สูบสาบ่ บ่มีปัญญาเลี้ยงหรอกครับ บ่ มีหยัง บ่ บู๊ อันนี้ไซส์กลางเด้อพี่น้องพุ้น ไก่ เต้นดุบดับดุบดับ อันโตกลางๆ น้อยๆ นี่คนละราคากันบ่ นั่นเอง ปลาเจ้าออกไปแล้วตัวหนึ่ง เออ เพิ่นอยากไปนำเจ้าเด้อหั่น เออ แต่มันห่วงมันดุ เอามันเมือนำทำไม เออ เสีย ปลาดุก ปลาดุก เพิ่นสูบสามาใหม่ๆ เลย จวดๆ เลย ยังมีขี้ตมติดอยู่ โลละ 180 ปลา ปลานะคะ นี่มันตายแล้วอันนี้ ปลาเข็งบ่ครับ เลือกตัวนั่นโลละ 100 เอ๊ะ เพิ่นว่า รวมแท้นี่ เลือกเอาก่อน ตัวใหญ่ก็มี อันนั้นไม่อย่างนะ กำลัง ปลาคือกันปลาน่ะ ปลาเข็งบ่นี่ ปลาหมอครับ ปลาหมอบ่ ปลาหมอคางดำบ่นี่ ปลาขาวอยู่ คางขาวบ่ คิดว่าปลาหมอคางดำ มีตั้งแต่ร้านปลาเด้อพี่น้องนี่ ปลา ปลานะคะ น้ำตกและปลานะ ปลารวม ปลาเลือกได้ครับ เลือกเอาเลย ปลาเข็งตัวใหญ่โลละ 100 ครับ ตัวน้อย 50 โอ้ย แถมน้ำ มันมีน้ำแข็งพร้อมอยู่จะ เพียบเลย นี่หอย หอยที่รักเด้อพี่น้อง หอยที่รัก หอยที่รัก ตามไซส์เลย คุณหนู ตัวละ 100 บักใหญ่ๆ เลย หนูนา หนูพุกบ่ ตัวใหญ่ๆ 130 150 ตัวบักใหญ่ๆ เลย เอาไปอ่อมกินไหมพี่น้อง เอาไปปิ้งแฮมๆ เป็นหมูหันได้นี่ กรอบๆ หนังกรอบๆ หนูนา หนูนา แม่นบ่ แพ็คใส่ถุงให้เรียบร้อย สะอาดสะอ้านเลยพี่น้อง สะอาดเรียบร้อย สะอาดสะอ้าน ขี้ฝุ่นบ่มีจับ บ่มีจับเลย เอือบให้เรียบร้อย เมือฮอดเฮ็ดกินเลย ได้กินเลย ปลาเสื่อมเนาะ ปลาเสื่อม ปลากดบ่นี่ ปลานางบ่ ปลาอันนี้ ปลานาง ปลาอันนี้ ใหญ่ขนาดเลย ปลาขาว กิโลละเท่าไหร่นี่ กิโลละ 240 240 บาท อันถุงละกิโลบ่นี่ ถุงละครึ่งโลก็ ถุงละครึ่งโล โอ้ กบก็มีเนาะ กบก็มี ยังมีกบอยู่ กบจะเลี้ยงเอาบ่ เออ กบเลี้ยงโดยตรงอันนี้ บ่ บอกเลย ปลาช่อนก็มี อันนี้ปลาคอนา ปลาคอนาเด้พี่น้อง แซ่บเด้ปลาคอนา ปลาคอนา ปลากดก็มี กดก็มี ปลากดมาจากเมืองอากาศ ปลากดสะดุ้ง มาจากอากาศอำนวยบ่ ครับ ตักเลย ค่ะ มาจากอากาศอำนวยเด้อพี่น้อง ตลาดนัดเด้อพี่น้อง มีแต่ของเป็นตากิน แม่ค้าก็ยิ้มหวาน เห็ดกระด้างเด้อพี่น้อง จานละเท่าไหร่ 50 บาทบ่ 50 บาทครับ ลืมบอกยายนะว่ามีเห็ดกระด้างนำ ยายเพิ่นอยากได้เอาไปซุปใส่มะเขือ เห็ดกระด้างซอยให้เรียบร้อยเด้อพี่น้อง เอาไปซุปใส่ผักเนาะ กำลังเป็นตำนานเลยซุปผัก ซุปผักลาว ใส่เห็ดกระด้างนะสุดยอดเลย หอยเชอรี่ก็มีนะคะ เชอรี่นี่ถุงจักบาทนี่ 50 บาท 50 บาทคือกัน ทุกอย่าง 50 บาทบ่ร้านนี้ ครับ พี่น้อง เห็ดบด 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 เห็ดบดเป็นตาแกงขนาดเลย จานละ 50 บาทได้นี่ พร้อมแกง ผักหวานก็มี ผักหวานเด้อพี่น้อง เห็ดนางฟ้า เห็ดนางฟ้าบานบ่นี่ อาหารป่าเด้อพี่น้อง ทั้งแตน ทั้งแตน ตะตอ ตะแตน มีครบทุกอย่าง ตัวน้อยๆ นึงเนาะ เป็นตาแพงแท้ สวยมากเลย แมงแคงน้อย หนูก็มี คุณหนู คุณหนู ป้าจ้า หอมบ้าน หอมบ้าน โอ้ แมงดาก็มี เอาไปป่น ให้ทำ นี่ซิกเนเจอร์ ปลาไหล ปลาไหลหรือเอี่ยนนะคะ เอี่ยน เอี่ยน ไข่ผำนะจ๊ะ เห็ดอีหยังอันนี้ เออ หอยเชอรี่ สะออนตัวอันแมงดานี่ เอาไปป่นใส่ปลาแซ่บเด้ นิ่มจ้า บ่ ปลาเขื่อนอุบลรัตน์ ปลาธรรมชาติ หมักเรียบร้อย ปลาเขื่อนอุบลรัตน์เด้อนี่ จ้า พร้อมนึ่งพร้อมทอด เฮ็ดให้เรียบร้อย อันนี้ปลาหยังนี่ ปลาช่อน ปลา ปลาช่อน จ้า ทอดปลานิ่นนะครับ โอ้ ปลานิล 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 ปลาคอ เฮ็ดให้เรียบร้อยเนาะ จ้า หมักเรียบร้อย สุดยอดเลย เมือฮอดเฮ็ดกินเลย จ้า ทอดหรือหมกเนาะ จ้า ได้หมดเลย อ๋อ ปิ้งไปอบไปย่างได้เลย ปิ้งอบทำได้ทุกเมนูนะคะ เพิ่นเฮ็ดให้เรียบร้อย สะอาดสะอ้าน สวยงาม ต้อนเป็นต้อน อาหารญี่ปุ่นนะจ๊ะ อาหารญี่ปุ่นก็มีนะคะ ซูชิ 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 ซูมิ ไปจังใด ซูชิ ซูมิ นี่นะคะ ไก่นะคะ ไก่สไปซี่ ขอบคุณที่รับชมนะคะ เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปจ้า กล้วยเด้อพี่น้อง กล้วยใหญ่มากเลย รอดกล้วยเลย กล้วย บักกล้วย บ๊ายบายนะคะ เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปค่ะ ขอบคุณที่รับชมนะคะ ฝากช่องรจนาพารีวิวตลาด ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ของท่านคือหนึ่งกำลังใจของน้องค่ะ เจอกันใหม่คลิปหน้านะคะ บ๊ายบาย